హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ వ్లాగ్స్ ఛానల్. గాయస్, ఈ వీడియోలో మేము మా ఫ్రెండ్స్ కలిసి రైకల్ వాటర్ఫాల్స్కి అయితే వెళ్తున్నాము. సో ప్రజెంట్ నేను ఇక్కడ ఉర్సుగుట్ట ల్యాండ్ మార్క్ దగ్గర అయితే వెయిట్ చేస్తున్నాం మా ఫ్రెండ్స్ కోసం. సో ఇక్కడ మేము గ్యాదర్ అయిపోయి ఇక్కడ నుండి అయితే స్టార్ట్ అవుతామని చెప్పేసి అనుకుంటున్నాము. సో నేను ఒక క్యాప్, హెల్మెట్ అండ్ బ్యాగ్లో ఒక డ్రెస్ అయితే తీసుకెళ్తున్నాను. సో అక్కడికి వెళ్ళినాక డ్రెస్ అయితే చేంజ్ చేసుకోవడానికి అండ్ కొన్ని కవర్స్ కూడా తీసుకొస్తున్నాను, మళ్ళీ వర్షం పడితే ప్రాబ్లం కాకుండా. సో ఇంతే అనమాట. మా ఫ్రెండ్స్ వచ్చాక ఇక్కడ నుండి అయితే రైడ్ని అయితే స్టార్ట్ చేసేద్దాం. Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. Through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Raikal ite ga na? Raikal and we'll grow in number, fueled by them to see the horizon, turn us to thousands. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. ఇట్రా ఇటు కాదా? అరే అటు సైడే రా, కుండలు ఉన్న సైడ్ రా. సైడా? సైడ్ అంటారు, అదే సైడ్ రా. ఆ కొండను తీసే పోవచ్చురా.
సైడ్ so alive, make it last forever. Stop in time, yeah, I'm surrendering. Hold tight, hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the sky, all because of you. లుక్కే మారింది. Dripping lights paint the sky. లుక్కే మారింది. అరే నువ్వు బైక్ ఎట్లున్నావు తెలుసారా? రామ్ గాడు అదే ఏ దారి ఎదురైనా క్యామ్ ఒకటే తక్కువ ఉన్నది రా నీకు. లాగులు తీసుకుంటారట, లాగులు తీసుకుంటారు. ఏ దారి ఎదురైనా ఎటు వెళుతుందో సాంగ్ పెట్టరా, మస్తు ఉంటది నీ మీద. చేద్దాం. వెళ్ళగరా బట్టలేకపోతే అది దారి అని కాలేదు. సౌండ్ వస్తా అందరా. నువ్వు చెప్పినా చెప్పకపోయినా మనం లోపల ఉంటే మనకి బయట లోపల బట్టలు ఇప్పుకొని దిగుతాడు చూడు. ఏ సిక్స్ ప్యాక్ కప్పడా లోపల ఇస్తే చూడు ప్యాక్ కప్పడేటట్టు తింటాను నేను. అక్క అదేరా. అరే పైన తెస్తే మంచిదండి. ఇప్పుడు అంత పైకి కల్లారా అమ్మని. మెల్లరే, జాగ్రత్త. ఫస్ట్ స్టార్ట్ పోనీరా, పోయినాక చూద్దాం దారా. ఫస్ట్ స్టార్ట్కి పోదాం బా. తీస్తాడు అమ్మాయి అమ్మని వాడు తీస్తాడు. ఆవరా తీరా రే అరే జాగ్రత్తగా ఉండండి అరే అక్కడ. ఇక్కడ వేసిందా మీరు? అరే గణేష్ స్టార్టింగ్ లో వీడియో తీసినా సరే ఈసారి ఫ్లో ఎక్కువ. అక్కడికి అరే అంత హైట్ వద్దురా, అంత హైట్ ఎక్కిలేందిరా వాళ్ళు. జారి పడితే ఎన్నో పడతాం. వద్దురా రే, నాకు అట్లాంటి ఇష్టం ఉండదు. చరా ఫోటో తీస్తా. అరే రిగ్జామ్ పట్ల చెప్పులు. అరే అందరూ తీసుకొని పోతాడు. ఎప్పుడు సాటిస్ఫాక్షన్ నిజం చెప్పురా. నీ ఫోన్ లో నీ సాటిస్ఫాక్షన్ ఉన్నదిరా, ఎందుకు లేదురా. బాయ్ ఫ్రెండ్ 10 days పని చేయకపోతాను.
బాగుంటుంది రా. చెప్పులు ఇద్దన్నారా ఎక్కువ చేయరా. వాటర్ వాష్ అయింది.